హరే కృష్ణ అందరికీ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు వారి తరపున స్వాగతం తెలియజేస్తూ ఉన్నాము. సో గత 14 రోజులుగా రోజుకు ఒక అధ్యాయం చొప్పున 14 అధ్యాయాలని పూర్తి చేసుకోవడం జరిగింది. నిన్నటి అధ్యాయము ప్రకృతి త్రిగుణములు అంటే ఏమిటి? ప్రకృతి త్రిగుణాలు అవి ఏ విధమైనటువంటి భావాలను కలిగి ఉంటాయి? సో మరి ఆ లక్షణాలలో ఉండేటువంటి జీవుడు ఏ విధంగా ప్రవర్తిస్తూ ఉంటారు, అలాగే ఆ గుణాలను అధిగమించడం వలన కలిగేటువంటి ప్రయోజనాలు అంటే ముఖ్యంగా ప్రకృతి త్రిగుణాలు అంటే ఏమిటి, అవి మనిషిని ఏ విధంగా బంధింపజేస్తాయి, ఏ విధంగా మోక్షాన్ని కలగజేస్తాయి అనేటువంటి అంశాలు ముఖ్యంగా చర్చించబడినటువంటి. అలాగే ఈ ప్రకృతి త్రిగుణాలను అధిగమించినటువంటి వ్యక్తి యొక్క లక్షణాలు ఏ విధంగా ఉంటాయి, అతడు ఏ విధంగా ప్రవర్తిస్తూ ఉంటాడు అనేటువంటి అంశాలను నిన్నటి అధ్యాయంలో చూడడం జరిగినటువంటిది. సో అలాగే చివరి శ్లోకంలో భగవంతుడు చెప్పినటువంటి అంశము అమృతమును, అనశ్వరము, శాశ్వతము, అలాగే పరమ సుఖపు సహజ స్థితి అను ఆ నిరాకార బ్రహ్మమునకు కూడా నేనే మూల ఆధారము అంటూ ఆ భగవంతుడు చెప్పినటువంటి ఇక్కడ అంటే ఈ బ్రహ్మము యొక్క సహజ స్థితి అనేటువంటిది ఆ అమృత తత్వము, అవ్యయము, శాశ్వత తత్వము, అలాగే సాఖ్యత్వము అనేవి ఆ బ్రహ్మము యొక్క సహజ స్థితిలో అని, అటువంటి బ్రహ్మానుభూతి అన్నది ఆధ్యాత్మికం యొక్క ఆరంభమై ఉన్నది అనేటువంటి అంశాలను చూడడం జరిగినటువంటి అంశంగా నిన్నటి అధ్యాయాన్ని మనము చూడడం జరిగింది. ఇక ఈరోజు మనము ఆ భగవద్గీత యథాతథంలోని 15వ అధ్యాయమైనటువంటి ఈ పురుషోత్తమ యోగము అనేటువంటి అధ్యాయము, ఈరోజు 15వ అధ్యాయము పురుషోత్తమ యోగము అనేటువంటి అధ్యాయాన్ని ఈరోజు మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. మరొకసారి ఈరోజు ఈ క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరఫున స్వాగతం తెలియజేస్తూ ఉన్నాము. 18 రోజులలో భగవద్గీత అవగాహనలో ఈరోజు 15వ రోజు 15వ అధ్యాయమైనటువంటి పురుషోత్తమ యోగము అనేటువంటి అధ్యాయాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. శ్రీల ప్రభుపాద్ కి జై. సో ఈరోజు ఈ క్లాస్ ప్రారంభించే ముందుగా ప్రార్థన. మొదటగా గురు ప్రణామము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధు దీన బంధు జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ
పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జై శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈ 15వ అధ్యాయంలోని మొదటి శ్లోకము, ఈ 15వ అధ్యాయము పురుషోత్తమ యోగము. ఈ యోగంలోని మొదటి శ్లోకము, శ్రీ భగవానువాచ ఊర్ధ్వమూలమదశాఖం అశ్వత్థం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్తం వేద సవేదవిత్. సో శ్రీకృష్ణ భగవానుడు ఈ విధంగా పలుకుతూ ఉన్నాడు. అంటే ఆ పూర్ణ పురుషోత్తముడు అయినటువంటి శ్రీకృష్ణ భగవానుడు పలికెను, ఈ విధంగా ఆయన పలికాడు. వేళ్ళు పైముఖంగా, ఊర్ధ్వమూల మదశాఖం అంటే వేళ్ళు పైముఖంగా, అలాగే ఆ కొమ్మలు కింది ముఖంగా, అశ్వత్థం ప్రాహురవ్యయం అంటే అలాగే ఈ వేద మంత్రాలు ఆకులుగా కలిగినటువంటి నశింపులేని అశ్వత్థ వృక్షము ఒకటి ఉన్నది అని చెప్పబడింది. ఛందాంసి యస్య పర్ణాని యస్తం వేద సవేద విత్ అంటున్నా. అంటే ఈ వృక్షమును తెలిసినవాడు వేదాలను తెలిసినవాడు అవుతాడు అంటూ ఆ భగవంతుడు చెప్తున్నాడు. అంటే వేళ్ళు ఊర్ధ్వముఖంగాను అంటే పైముఖంగాను, శాఖలు కిందిముగాను, అలాగే ఆ వేద మంత్రాలు ఆకులుగా కలిగినటువంటి శాశ్వతమైన అంటే నశింపు లేని అంటే శాశ్వతమైనటువంటి అశ్వత్థ వృక్షము ఒకటి ఉన్నది అని చెప్పబడింది అని చెప్తున్నారు. ఆ వృక్షము నెరిగినవాడు వేదములను ఎరిగినవాడు అవుతాడు అంటూ చెప్తున్నారు. సో ఇంకా చెప్తున్నారు, అదచోర్ధ్వం ప్రసృతాస్తస్య శాఖ గుణ ప్రవృద్ధ విషయ ప్రవాల అదర్శ మూలాన్యన సంతతాని కర్మానుబంధాని మనుష్యలోకే. సో ఇంకా ఆయన చెప్తూ ఉన్నారు ఇక్కడ, ఈ వృక్షపు కొమ్మలు ప్రకృతి యొక్క 3 గుణముల చేత పోషింపబడుతూ కిందికి మరియు పైకి విస్తరించును. దాని రెమ్మలు ఇంద్రియ విషయాలు. ఈ వృక్షపు వేర్లు కింది ముఖంగా కూడా వెళుతూ మానవ సమాజంలోని కామ్యకర్మలకు బంధించబడి ఉంటాయి అంటూ చెప్తున్నారు. అంటే ముఖ్యంగా ఈ శ్లోకంలో ఆ అశ్వత్థ వృక్షము వర్ణన మరికొంత చెప్తూ ఉన్నారు. అన్ని దిక్కులా కూడా వ్యాపించి ఉన్నటువంటి దాని శాఖలు అధోభాగంగా మానవులు మరియు ఇక్కడ వివిధ రకాలైనటువంటి వీటి ద్వారా ఉండేటువంటిగా ఉంటాయి అని చెప్తూ ఉన్నారు. సో ఇక్కడ ఉన్నతమైనటువంటి స్థితిలో బ్రహ్మ ఉండేటువంటిది. సో ఆ తర్వాత ఇక్కడ అధమ స్థితిలో పశువులు పక్షులు ఈ విధంగా, అంటే ఈ సంసారపు వృక్షము అనేటువంటి అశ్వత్థ వృక్షంతో పోల్చబడినటువంటిది. మరి వాస్తవానికి ఈ వృక్షము ఎక్కడ కూడా కనిపించనటువంటిదిగా ఉంటుంది. కానీ ఎక్కడైనా నీటి తట్ల మందు, నీటి ఒడ్డున ఈ వృక్షము ఉన్నట్లయితే, అంటే ఇక్కడ ఈ భౌతిక జగత్తునందు అశ్వత్థ వృక్షము యొక్క యథార్థ రూపము అవగాహనం కాదు అనేటువంటి విషయం. కానీ ఆ నీటి తటము ఒడ్డున ఉన్నప్పుడు మనకి అది దాని యొక్క ప్రతిబింబంగా 180 degrees లో ఇక్కడ మనకి ఇది కనిపిస్తూ ఉంటుంది. సో మరి వాస్తవానికి ఈ వేళ్ళు పైముఖంగా శాఖలు కింది ముఖంగా ఉన్నటువంటి దీనిలో ఇక్కడ ఉన్నటువంటి పండ్లను లేదా ఏదన్నా మనం పొందాలి అని అనుకున్నట్లయితే ఇక్కడికి వెళ్తే మనకి ఏవి కూడా లభించవు. సో అంటే ఇది వాస్తవము కానటువంటిదిగా ఉంటుంది. సో అదే మాదిరిగా ఈ భౌతిక ప్రపంచం కూడా
అవాస్తవికమైన అంటే ఇక్కడ వాస్తవం కానటువంటిదిగా ఉంటుంది. సో, ఇక్కడ ఈ భౌతిక ప్రపంచంలో అనురక్తులైనటువంటి జీవులు ఆ అశ్వత్థ వృక్షం యొక్క ఒక శాఖ నుండి మరొక శాఖకి మారుతూ ఆ జీవనాన్ని గడుపుతూ ఉంటారుగా మనం చెప్తూ అంటే ఒక జన్మ నుండి మరొక జన్మకి ఆ విధంగా వివిధ దేహాలను పొందుతూ జరుగుతూ ఉంటుంది అని చెప్తూ సో ఇంకా చెప్తున్నారు. న రూపమస్యేహ తతోపలభ్యతే నాంతో న చాదిర్న చ సంప్రతిష్ట అశ్వత్థమేనం సువిరూఢమూలం అసంగశస్త్రేణ దృఢేన చిత్వా. సో ఇంకా ఆయన అంటున్నారు, తత పదం తత్పరిమార్గితవ్యం యస్మిన్ గతాన నివర్తంతి భూయః తమేవ చాధ్యం పురుషం ప్రపద్యే యత ప్రవృత్తి ప్రసృతా పురాణి. సో ఇంకా ఆయన చెప్తున్నారు, ఈ వృక్షం యొక్క నిజ రూపము అంటే ఈ వృక్షం యొక్క యథార్థ రూపము ఈ లోకంలో ఎవ్వరికీ తెలియదు. దాని ఆది మధ్య అంతాలు ఎక్కడనే విషయంలో ఈ లోకంలో ఎవరికి అంటే ఎవరు కూడా తెలుసుకొనలేరు అని. కానీ స్థిరంగా నాటుకొని పోయి ఉన్నటువంటి వేళ్లతో విరజిల్లుతూ ఉన్నటువంటి ఈ వృక్షాన్ని వైరాగ్యము అనేటువంటి ఖడ్గంతో ఖండించి వేయాలి అని చెప్తున్నారు. తర్వాత అంటే ఆ అశ్వత్థ వృక్షాన్ని ఖండించి వేసిన తర్వాత వైరాగ్యము అనేటువంటి ఖడ్గంతో ఖండించి వేసిన తర్వాత ఇక అతడు అంటే ఎవరైతే ఈ వైరాగ్యము అనేటువంటి ఖడ్గము ద్వారా ఆ అంటే స్థిరంగా నాటుకుని పోయి ఉన్నటువంటి ఆ వేళ్ళనన్నీ కూడా చేస్తూ ఉంటారో వారు ఇక ఆ పునర్జన్మ లేకుండా చేసేటువంటి పరమపదాన్ని వెతుక్కోవాలి అని చెప్తున్నారు. ఎవరి నుండి సమస్తము ఆరంభమైనదో మరియు ఎవరి నుండి అనంతకాలంగా సమస్తము వ్యాపించి ఉన్నదో అట్టి పరమ పురుషుణ్ణి శరణు పొందాలి అంటూ తెలియజేస్తున్నారు. సో ఇంకా ఆయన చెప్తున్నారు, నిర్మాణ మోహజిత సంఘదోష అధ్యాత్మ నిత్య వినివృత్త కామాః ద్వంద్వైర్విముక్త సుఖ దుఃఖ సంజ్ఞై గచ్చంత్యమూఢ పదమవ్యయం తత్. సో ఇంకా ఆయన చెప్తున్నారు, మిథ్యా గొప్పతనము, మోహము, అనురాగ దోషాన్ని జయించి నిత్యమైనది అర్థం చేసుకున్న వారు కోరికలన్నింటినీ విడిచిపెట్టి ఆ సుఖ దుఃఖాది ద్వంద్వాలకు అతీతులై పరమ పురుషుణ్ణి శరణుజొచ్చే వారు ఆ శాశ్వతమైనటువంటి బ్రహ్మపదాన్ని పొందుతారు అంటూ తెలియజేస్తున్నాడు. సో ఆ భగవంతుడు చెప్తున్నాడు, మిథ్యా గొప్పతనము, మోహము, అనురాగ దోషాన్ని జయించి ఆ నిత్యమైనది అర్థం చేసుకున్నటువంటి వారు కోరికలన్నింటినీ కూడా విడిచిపెట్టి సుఖ దుఃఖాది ద్వంద్వాలకు అతీతులై ఆ పరమ పురుషునికి శరణుజొచ్చే వారు శాశ్వతమైనటువంటి ఆ బ్రహ్మ పదాన్ని పొందుతారు అంటూ తెలియచేస్తూ ఉన్నాడు ఆ భగవంతుడు. సో ఇంకా చెప్తున్నారు ఆయన, న తద్భాసయతే సూర్యో న శశాంకో న పావకః యద్గత్వా న నివర్తంతే తద్ధామ పరమం మమ. సో ఇంకా ఆయన చెప్తున్నాడు, అట్టి నా దివ్యధామము సూర్యుడు లేదా చంద్రుడు లేదా అగ్ని లేదా విద్యుత్ ద్వారా ప్రకాశింపబడదు. దానిని చేరుకున్న వారు
ఈ భౌతిక ప్రపంచంలోకి తిరిగి రారు అని చెప్తున్నారు. ఎందుకంటే ఈ భౌతికమైనటువంటి ప్రపంచము తాత్కాలికమైనటువంటిది, దుఃఖాలయం ఇది. సో కనుక అటువంటి ఆ అంటే ఇక్కడ ఆ భగవంతుడి యొక్క దివ్యధామాన్ని గురించినటువంటి వర్ణన ఇస్తూ ఉన్నారు. సో ఆ భగవంతుడి యొక్క దివ్యధామము సూర్యుడి వెలుతురు గాని, లేదా చంద్రుడి వెలుతురు గాని, లేదా అగ్ని లేదా విద్యుత్తు ద్వారా ప్రకాశింపబడదు. ఎందుకంటే ఆ భగవంతుని యొక్క ధామాలన్నీ కూడా స్వయం ప్రకాశకంగా ఉండేటువంటివి. సో ఇంతకుముందు 11వ అధ్యాయంలో కూడా చూసాం. ఆ భగవంతుడు ఆ అర్జునుడికి విశ్వరూపాన్ని దర్శిస్తూ ఉన్నప్పుడు సంజయుడు చెప్తాడు ధృతరాష్ట్రుడితో, ఒకేసారి లక్షలాది సూర్యులు ఆకాశంలో ఉదయిస్తూ ఉంటే ఎంతటి వెలుతురు వస్తుందో అంతకంటే ఎక్కువ దేదీప్యమానంగా భగవంతుడు వెలుగుతూ ఉంటుంటాడు, ప్రకాశవంతంగా ఉంటుంటాడు. సో కనుక అక్కడ అంటే దాన్ని ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకున్నటువంటి వారు ఎవరైతే ఉన్నారో వారు ఈ భౌతిక ప్రపంచానికి తిరిగి రారు అని చెప్తూ ఉన్నారు. మమైవాంశో జీవలోకే జీవభూత సనాతనః మనషష్టానీంద్రియాని ప్రకృతి స్థానికర్షతి. సో ఇంకా చెప్తూ ఉన్నాను, ఈ భౌతిక ప్రపంచంలో జీవులన్నీ నా శాశ్వతమైనటువంటి అంశాలే అంటూ చెప్తున్నారు. అంటే ఈ భౌతిక జగత్లో ఉన్నటువంటి జీవులందరూ కూడా నా శాశ్వతమైనటువంటి అంశాలు అర్జున అంటూ చెప్తున్నారు. బద్ధ జీవనము కారణంగా వారు మనస్సును కలిగి ఉన్నటువంటి 6 ఇంద్రియాలతో తీవ్రమైనటువంటి సంఘర్షణ పడుతున్నారు అంటూ చెప్తున్నాడు ఆ భగవంతుడు. అంటే ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి జీవులన్నీ కూడా ఆ భగవంతుని యొక్క శాశ్వతమైనటువంటి అంశాలే అని చెప్తూ ఉన్నారు. కానీ అంటే ఈ జీవులందరూ కూడా భగవంతుని యొక్క శాశ్వతమైనటువంటి అంశాలే అయినప్పటికీ కూడా వారి వారి బద్ధ జీవితము కారణంగా, అంటే ఈ భౌతిక ప్రకృతి సాంగత్వంలోనికి వచ్చి ఉన్నటువంటి కారణంగా ఇక వారు ఈ మనసుతో కలిగి ఉన్నటువంటి 6 ఇంద్రియాలు వాటితో తీవ్రమైనటువంటి ఘర్షణ పడుతూ ఉన్నారు. ఆ పంచేంద్రియాలైనటువంటి కన్ను, ముక్కు, చెవి, నాలుక, చర్మము అంటే స్పర్శ కలిగి, సో ఇవన్నీ కూడా 5, వాటితో పాటుగా మనస్సు, ఇవన్నీ కూడా తీవ్రమైనటువంటి సంఘర్షణ పడుతూ ఉన్నారు అని చెప్తున్నారు. అంటే వాటి ద్వారా ఆ జీవుడు తీవ్రమైనటువంటి సంఘర్షణకు లోనవుతూ ఉన్నాడు అంటూ తెలియజేస్తున్నారు. శరీరం యదవాప్నోతి యచ్చాప్యుత్క్రామమతీశ్వరం గృహీత్వైతాని సంయాతి వాయుర్గంధాని వాషయాత్. సో ఇంకా చెప్తున్నారు, వాయువు వాసనను ఒక చోటి నుండి మరొక చోటికి తీసుకొని పోయినట్లు జీవుడు తన విభిన్న భావనలను, అంటే వారికి ఉండేటువంటి భావాలు ఏవైతే ఉన్నాయో వాటన్నిటినీ కూడా ఆ భావనలను ఒక శరీరం నుండి మరొక శరీరానికి తీసుకుని వెళుతూ ఉంటాడు అని చెప్తున్నారు. సో ఆ విధంగా తిరిగి వేరొక శరీరాన్ని తీసుకొని ఆ పాతదాన్ని విడిచిపెడతాడు జీవుడు అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు, శ్రోత్రం చక్షు స్పర్శనం చ రసనం గ్రాణమేవ చ అధిష్టాయ మనశ్చాయం విషయానుపసేవయతే. సో ఇంకా ఆయన చెప్తున్నారు, ఈ విధంగా జీవుడు, అంటే ఇంతకుముందు ఆ భగవంతుడు చెప్పినటువంటి అంశాల్లో ఆయన చెప్తున్నాడు, ఇక్కడ
వాయువు గంధమును అంటే వాసనను మోసుకొని పోయినట్లుగా ఆ జీవుడు ఈ భౌతిక జగమున తన వివిధ భావనలను ఒక దేహం నుండి మరొక దేహానికి తీసుకొని పోతాడు అని చెప్తూ, ఈ విధంగా అతడు ఒక దేహాన్ని గ్రహించి తిరిగి వేరొక దేహాన్ని పొందుటకై దానిని వదిలివేస్తాడు అని చెప్తున్నారు. సో మరి ఆ విధంగా చెప్పినటువంటి జీవుడు వేరొక దేహాన్ని గ్రహించి దానికి తగిన అంటే మనలో ఏ భావాలు ఉన్నాయో ఆ భావాలకు అనుకూలంగా వేరొక దేహాన్ని పొందుతుంది. ఆ పొందినటువంటి దేహంలో కూడా ఏ భావాలైతే ఉన్నాయో ఆ భావాలకు అనుకూలంగా పనిచేసే విధంగా తగినటువంటి చెవులు, కన్నులు, ముక్కు, నాలుక మరియు చర్మములనేటివి మనసును కూడియుండు 6 ఇంద్రియములను పొందును అని చెప్తున్నారు. ఆ విధంగా అతడు ఆ దేహమునకు సంబంధించిన ఇంద్రియార్థములను అనుభవించుచుండును అని చెప్తూ ఉన్నారు. అంటే ఇక్కడ మనము చేసేటువంటి కర్మలను అనుసరించి మనం ఏ భావాలతో ఉన్నామో ఆ భావాలకు అనుకూలమైనటువంటి దేహాన్ని పొందుతారు అని చెప్తారు. ఆ విధంగా పొందినటువంటి ఆ దేహంలో ఆ భావాలను అనుభూతి చెందే విధమైనటువంటిగా ఆ రకమైనటువంటి చెవులను, అదే రకమైనటువంటి కన్నులను, అదే రకమైనటువంటి ముక్కు, నాలుక, చర్మము అనేటువంటిది. సాధారణంగా ఇక్కడ మనకున్నటువంటి ఈ ప్రదేశాన్ని చూస్తే ఒళ్ళు గగురుపాటుగా ఉంటుంది. ఆ పందులేమో మరి ఇక్కడ తీసుకున్నట్లయితే అవి చాలా ఎంజాయ్ చేస్తూ ఉంటుంటాయి. ఆ ప్రదేశం బురద ప్రదేశాలలో. మనకి వామిటింగ్ లాగా ఉండే విధంగా ఉంటుంది. సో మరి ఆ విధంగా ఆ భావాలకు అనుకూలమైనటువంటి దేహాన్ని పొందడం జరుగుతుంది అని చెప్తారు. దీనికి మనం ఒక ఉదాహరణగా తీసుకున్నట్లయితే పూర్వం ఒక ముని అంటే ఒక గురువు తన శిష్యులతో అంటాడట. సో నెక్స్ట్ నేను ఒక చాలా చండాలమైనటువంటి పంది జీవితాన్ని అంటే జన్మను పొందుతూ ఉన్నాను. సో మరి నాకు అది నివసించే ప్రదేశం అంటే చాలా గగురుపాటుగా ఉంటుంది. సో కావున సో ఎప్పుడైతే నేను మరుజన్మ తీసుకుంటానో నా శిష్యులైనటువంటి మీరు ఈ ఆ దేహాన్ని ఖండించి వేసేయండి అని చెప్తారు. సరే అలా అని చెప్తుంది. కొంతకాలానికి ఆ గురువు గారు పోతారు. మరలా వేరే జన్మ తీసుకోవడం జరుగుతుంది. ఆయన చెప్పినట్లుగానే పంది జన్మ తీసుకోవడం జరుగుతుంది. ఈ శిష్యులు మరి ఆ పందులలో ఎక్కడున్నాడు అంటే ఇక్కడ వచ్చినటువంటి దాని ప్రకారం. సో ఎక్కడ ఏంటి అనేటువంటి చూసి వారు ఆయన దొరకబట్టుకొని ఆ శిరస్సు కండు చేయబోతుంటే ఆయన అంటాడట ఆ పంది రూపం ఉన్నటువంటి, ఏంటి ఏంటి ఏం చేస్తున్నారు మీరు అంటే, మీరు ఇంతకుముందు మాకు చెప్పారు ఈ విధంగా చేయమని అంటే, లేదు లేదు ఇప్పుడు నేను ఇక్కడ ఎంతో సంతోషంగా ఉన్నాను ఈ ప్రదేశంలో నా పిల్లా పాపలతో అని అంటాడట. సో కాబట్టి ఒకసారి ఆ భావాలకు అనుకూలమైనటువంటి దానిలో మనం పొందినట్లయితే దానికి అనుకూలమైనటువంటి ఆ చెవులు, కళ్ళు, ముక్కు, నాలుక అక్కడ ఉన్నటువంటి వాసన చూస్తే మనకు వొమిటింగ్ వస్తుంది. అదేది. అలాగే అది తినేటువంటి వస్తువులు చూస్తే మనం ఇక అది చేయలేం. సో ఆ విధంగా ఆ భావాలకు అనుకూలమైనటువంటి 6 ఇంద్రియాలను పొందుతూ ఉంది అని, ఆ విధంగా ఆ దేహమునకు సంబంధించినటువంటి ఇంద్రియార్థాలను అనుభవిస్తూ ఉంటుంది అని చెప్తుంటారు ఈ జీవాత్మ. సో ఇంకా చెప్తున్నారు, ఉత్క్రామంతం స్థితం వాపి భుంఛానం వా గుణాన్వితం విమూఢానాను పశ్యంతి జ్ఞానచక్షుష. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, జీవుడు తన శరీరాన్ని ఏ విధంగా విడిచిపెడతాడో, ప్రకృతి 3 గుణాల ప్రభావంతో అతడు ఎలాంటి శరీరాన్ని అనుభవిస్తూ ఉన్నాడో మూర్ఖులు తెలుసుకోలేరు అని చెప్తున్నారు. కానీ జ్ఞానంలో శిక్షణ పొందినటువంటి కళ్ళు కలిగినటువంటి వాడు ఇవన్నీ చూడగలుగుతాడు అంటూ చెప్తున్నారు. సో అంటే ఇక్కడ ముఖ్యంగా ఆ భగవంతుడు జీవులు అంటే తన శరీరాన్ని ఏ విధంగా వదిలిపెడతారో, అలాగే
కొత్త శరీరాన్ని, ఎలాంటి శరీరాన్ని అతడు అనుభవిస్తూ ఉన్నాడో అనేటువంటి అంశాలను వారు తెలుసుకోలేరు అని చెప్తూ ఉన్నారు. మరి ఆ జ్ఞానంలో శిక్షణ పొందినటువంటి కళ్ళును కలిగినటువంటి వాడు వీటన్నిటిని కూడా యథార్థంగా దర్శించుకోగలుగుతారు అని చెప్తున్నారు. సో ఇక మనం చూస్తే ఒక కారు నడుపుకుంటూ వెళ్తున్నాం అనుకోండి. మనకు ఆ కారుకు సంబంధించినటువంటి విషయాలు ఏవి తెలవకపోతే అది ఆగిపోగానే ఎందుకు ఆగిపోయింది ఏంటి అని చూస్తూ అక్కడ ఉండిపోతాం. సో మరి అదే దానికి సంబంధించినటువంటి అంశాలలో ఇక ఆ విధమైనటువంటి ఆ శిక్షణ పొందినటువంటి కళ్ళును కలిగినటువంటి వారు, అంటే మెకానిక్ లాంటి వాడు అనుకోండి, ఆ కారు గురించి సరైనటువంటి అవగాహన ఉన్నటువంటి వాడు దాన్ని చూడగానే లోటుపాట్లు ఏమున్నాయో తెలుసుకొని సెర్చ్ చేయడం జరుగుతూ ఉంటుంది. సో అలాగే మనం కూడా మరి ఈ ఏ విధమైనటువంటి శరీరాలను మనం పొందుతున్నాము, ఏ విధమైనటువంటి జీవనాన్ని మనం అనుభవిస్తూ ఉన్నాము అనేటువంటి అంశాలను తెలుసుకుని, ఏవైతే ఈ ఆధ్యాత్మిక విషయానికి అడ్డంకులుగా ఉన్నాయో వాటిని వదిలివేసి ఆధ్యాత్మికంగా వృద్ధి చెందాలి అని తెలుసుకోవలసినటువంటి అంశం. సో ఇంకా చెప్తున్నారు ఆయన, యతంతో యోగిన చైనం పశ్యంత్యాత్మన్యవస్థితం కృతాత్మానో నైనం పశ్యంత్యచేతసః. సో ఇంకా ఆయన చెప్తున్నారు, ఆత్మానుభూతిలో నెలకొన్నటువంటి యోగులు దీనినంతా స్పష్టంగా చూడగలరు అని చెప్తూ ఉన్నారు. కానీ మనసు అభివృద్ధి చెందని మరియు ఆత్మానుభూతిలో నెలకొనని వారు ఎంత ప్రయత్నించినా ఏమి జరుగుతుందో చూడలేరు అంటూ తెలియజేస్తూ ఉన్నారు. అంటే ఇక్కడ ఆ ఆత్మానుభూతి పొందినటువంటి వారు, అంటే ఈ దేహం అంటే ఏమిటి, ఆత్మ అంటే ఏమిటి, ఆత్మ దేహానికి అలాగే పరమాత్మ అంటే ఏమిటి, సో వాటి మధ్య ఉండేటువంటి సంబంధం. సో ఆ విధంగా ఈ ఆత్మానుభూతిని పొందినటువంటి యోగులు ఎవరైతే ఉన్నారో ఈ అంశాలన్నింటినీ కూడా స్పష్టంగా చూడగలరు అని చెప్తున్నారు. కానీ మనస్సు అభివృద్ధి చెందని వారు ఎవరైతే ఉన్నారో వారు ఆత్మానుభూతిలో నెలకొనని కారణంగా వారు ఎంత ప్రయత్నం చేసినప్పటికీ కూడా ఏమి జరుగుతుందో ఆ విషయాన్ని మాత్రం వారు అవగాహన చేసుకోలేరు అని చెప్తారు. ఈ విధంగా జనన మరణ చక్రాలలో ఉండడం జరుగుతూ ఉంటుంది జీవులు. సో ఇంకా చెప్తున్నా, యదాదిత్యగతం తేజో జగద్భాసయతే అఖిలం యచ్చంద్రమసి యచ్చాగ్నౌ తత్తేజో విద్ధి మామకం. ఇంకా చెప్తున్నారు ఆయన, ఈ మొత్తం ప్రపంచంలో చీకటిని చెదరగొట్టేటువంటి సూర్యుని యొక్క తేజస్సు నా నుండే వస్తుంది అని చెప్తూ ఉన్నాను. చంద్రుని వైభవము మరియు అగ్ని తేజస్సు కూడా నా నుండే కలుగుతూ ఉన్నాయి అంటూ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశాలు. అంటే ఇక్కడ ఏది ఏ విధంగా జరుగుతున్నది అనేటువంటి అంశాన్ని ఆ మందబుద్ధులైనటువంటి వారు ఎరుగుజాలరు అని చెప్తూ, కానీ ఆ శ్రీకృష్ణ భగవానుడు ఇచ్చట అంటే వివరించేటువంటి అంశము ఏమిటంటే ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఈ మొత్తం ప్రపంచానికి వెలుతురునిచ్చేటువంటి ఆ సూర్యుడు యొక్క వెలుతురు ఏదైతే ఉందో అది ఆ భగవంతుడి నుండే వస్తుంది అని చెప్తున్నారు. అలాగే ఆ చంద్రుడి యొక్క వైభవం మరియు అగ్ని తేజస్సు కూడా నా నుండే ఉద్భవిస్తూ ఉన్నాయి అని చెప్తున్నారు. అంటే అవన్నీ కూడా ఆయన ద్వారానే ఇవ్వబడుతుంది. అంటే ఈ చీకటిని అంతటి కూడా పారదోలగలుగుతున్నటువంటి సూర్యుడి యొక్క తేజస్సు ఆ భగవంతుడి నుండే వస్తుంది అని చెప్తున్నారు. అలాగే ఆ చంద్రుడి యొక్క వైభవము, అగ్ని తేజస్సు అన్నీ కూడా ఆ
భగవంతుడి నుండే కలుగుతూ ఉన్నటువంటి అంశాలు అని చెప్తూ ఉన్నారు. గామా విస్యచ భూతాని ధారయామ్యహ మోజసా పుష్ణామి షౌషధీ సర్వాః సోమో భూత్వా రసాత్మకః. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, ఓ అర్జున, నేను ప్రతి గ్రహంలోనికి ప్రవేశిస్తాను. నా శక్తి ద్వారా అవి కక్షలో నిలిచి ఉంటాయి. నేను చంద్రుడునై అన్ని ఔషధాలకు జీవరసాన్ని సమకూరుస్తాను అని చెప్తూ ఉన్నారు. సో ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు ప్రతి గ్రహంలోనికి ప్రవేశిస్తాను అని చెప్తూ ఉన్నారు. అదే మాదిరిగా ఆయన యొక్క శక్తి ద్వారా, అంటే అవి అన్నీ కూడా ఒక స్థిరమైనటువంటి కక్షలలో నిలిచి ఉన్నాయి అని చెప్తున్నారు. అదే మాదిరిగా ఇంకా చెప్తున్నాడు, నేను చంద్రుడినై అన్ని ఔషధాలకు జీవరసాన్ని సమకూరుస్తాను అంటూ చెప్తున్నారు. సో ఇంకా చెప్తున్నారు, అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రితః ప్రాణాపాన సమాయుక్తః పచామ్యన్నం చతుర్విధం. సో ఇంకా ఆయన ఈ విధంగా చెప్తున్నారు, నేను అన్ని జీవుల యొక్క శరీరాలలో జీర్ణక్రియ యొక్క జఠరాగ్నిని, అలాగే ప్రాణ అపాన వాయువులతో కలిసి నేను 4 రకాల ఆహార పదార్థాలను జీర్ణింపచేస్తాను అంటూ ఆ భగవంతుడికి సంబంధించినటువంటి అంశాలను తెలియచేస్తుంది. సో ఈ విధంగా మనం తీసుకునేటువంటి ఆహార పదార్థాల్లో చూసినట్లయితే, సో ఇంకా ఇక్కడ మనము తీసుకునేటువంటి ఆహార పదార్థాలు 4 రకాలుగా ఉంటాయి అని చెప్తారు. 1 నమలడం ద్వారా తీసుకునేవి, 2 చీకడం ద్వారా తీసుకునేటువంటివి, అలాగే కొన్ని తాగడం ద్వారా తీసుకునేటువంటివి, మరికొన్ని నాకడం ద్వారా తీసుకునేటువంటివి, అంటే నాకేవి అని చెప్తారు. ఈ విధంగా 4 రకాలైనటువంటి ఆయన అంటున్నాడు, పచామ్యన్నం చతుర్విధం, అంటే ఆ 4 రకాలైనటువంటి ఆహార పదార్థాలను జీర్ణింపచేస్తాను అంటూ తెలియచేస్తాను. సో మనం తీసుకున్నటువంటి ఆహార పదార్థాలు ఏవైతే ఉన్నాయో అవన్నీ కూడా ఈ జీర్ణక్రియ యొక్క జఠరాగ్ని అని చెప్తున్నాం. సో కాబట్టి ఆ వ్యవస్థలో ఉన్నటువంటి ఆ జఠరాగ్ని, సో అంటే మనం తీసుకునేటువంటి 4 రకాలుగా తీసుకునేటువంటి, నమిలి తీసుకునేటువంటివి, చీకడం ద్వారా తీసుకునేటువంటివి, త్రాగడం ద్వారా తీసుకునేటువంటివి, నాకడం ద్వారా తీసుకునేటువంటివి అని ఈ వివిధ రకాలుగా ఉండేటువంటి పదార్థాలను మనం ఏవైతే తీసుకుంటున్నామో అవి ప్రాణ అపాన వాయువులతో కలిసి వాటినన్నిటినీ కూడా జీర్ణింపచేస్తూ ఉన్నాను అంటూ చెప్తున్నాడు ఆ భగవంతుడు. ఇంకా చెప్తున్నాడు ఆయన, సర్వస్య చాహం హృది సన్నివిష్టో మత్త స్మృతిర్ జ్ఞానమపోహనం చ వేదైచ సర్వైరహమేవ వేద్యో వేదాంత కృదు వేద విదేవ చాహం. సో ఇంకా ఆయన అంటూ ఉన్నాడు, నేను ప్రతి ఒక్కరి హృదయంలో ఆసీనుడనై ఉన్నాను. నా నుండి జ్ఞాపక శక్తి, జ్ఞానము, మతిమరుపు కలుగుతాయి. అన్ని వేదాల ద్వారా నేను తెలిసి ఉండాలి. నిజానికి నేనే వేదాల యొక్క కర్తను మరియు వేదాలను తెలుసుకున్నటువంటి వాడను అంటూ చెప్తూ ఉన్నాను. సో ఇంకా ఆ భగవంతుడు ఈ విధంగా చెప్తున్నాడు, నేను ప్రతి ఒక్కరి హృదయాలలో ఆసీనుడినై ఉన్నాను అని చెప్తున్నాను. అంటే ప్రతి జీవుడిలో కూడా హృదయంలో ఆత్మతో పాటు పరమాత్ముడు ఉంటాడు. అందుకనే ఆయన సర్వ క్షేత్రజ్ఞుడుగా పిలువబడినటువంటి వాడు ఆ భగవంతుడు.
మరి ఆ విధంగా ప్రతి ఒక్కరి హృదయాలలోనూ కూడా పరమాత్ముడి రూపంలో ఆయన ఆసీనులై ఉన్నటువంటి వారు. మరి ఇంకా ఆ భగవంతుడి నుండి జ్ఞాపక శక్తి, జ్ఞానము, మతిమరుపులు కలుగుతూ ఉన్నాయి అని చెప్తున్నారు. అన్ని వేదాల ద్వారా నేను తెలిసి ఉండాలి. నిజానికి నేను వేదాల యొక్క కర్తను మరియు వేదాలను తెలుసుకున్నటువంటి వాడను నేను అంటూ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఇంకా మనం ఇక్కడ చూడదలుచుకున్నట్లయితే ఆ భగవంతుడు ప్రతి ఒక్కరి హృదయాలలో పరమాత్ముడి రూపంలో ఉండి ఆయన ఆ జీవుడికి కావలసినటువంటివి, ఆ జీవుడు ఏ విధమైనటువంటి కర్మలను ఆచరిస్తూ ఉన్నాడు అనేటువంటి అంశాలను అతను తెలుసుకుంటారు. అలాగే ఆ భగవంతుడి నుండే జ్ఞాపక శక్తి, జ్ఞానము, అలాగే మతిమరుపులు కలుగుతూ ఉన్నాయి అని చెప్తున్నారు. అన్ని వేదాల ద్వారా తెలుసుకోవాల్సినటువంటి వాడు ఆ భగవంతుడు. నిజానికి ఆ వేదాల యొక్క కర్త, అలాగే ఆ వేదాలను తెలుసుకున్నటువంటి వాడు కూడా ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడే. సో ఇంకా చెప్తున్నారండి, ద్వావిమౌ పురుషౌ లోకే క్షరచ్చాక్షర ఏవ చ క్షర సర్వాణి భూతాని కూటస్థోక్షర ఉచ్యతే. సో ఇంకా ఆయన చెప్తున్నాడు, క్షరుడు అక్షరుడు అనేటువంటి 2 తరగతుల జీవులు ఉన్నారు. ఈ భౌతిక ప్రపంచంలో ప్రతి జీవుడు క్షరుడు కాగా, ఇక ఆధ్యాత్మిక ప్రపంచంలో ఉన్నటువంటి ప్రతి జీవుడు కూడా అక్షరుడు అంటూ తెలియచేస్తున్నారు. సో ఇక్కడ ఆయన అంటే ఈ భౌతిక ప్రపంచంలో అంటే ఇక్కడ క్షరుడు అక్షరుడు అనేటువంటి 2 తరగతులైనటువంటి జీవులు ఉన్నారు అని చెప్తూ ఉన్నారు. క్షరుడు అంటే తాత్కాలికమైనటువంటి వాడు, నశించిపోయేటువంటి వాడు. అక్షరుడు అంటే నశించిపోయిన అక్షేత్రజ్ఞుడు, అంటే క్షేత్రము క్షేత్రజ్ఞుడుగా కూడా చెప్పవచ్చు. ఈ దేహము క్షరించిపోయేటువంటిది క్షరుడుగా చెప్పవచ్చు. అక్షరుడు అంటే ఆత్మ శాశ్వతంగా ఉండేటువంటిది. సో కాబట్టి క్షరుడు అక్షరుడు అనేటువంటి 2 తరగతుల జీవులు ఉన్నారు అని చెప్తూ ఉన్నారు ఆ భగవంతుడు. అలాగే ఈ భౌతిక ప్రపంచంలో ప్రతి జీవుడు కూడా క్షరుడు కాగా, ఆధ్యాత్మిక ప్రపంచంలో ప్రతి జీవుడు అక్షరుడుగా పిలువబడతారు అని చెప్తున్నారు. అంటే ఇక్కడ మనము ఈ భౌతిక ప్రపంచంలోకి వచ్చినటువంటి మనము ఖచ్చితంగా ఈ దేహాన్ని వదిలివేసేటువంటి వాళ్ళం. కానీ ఎవరైతే ఆధ్యాత్మికంగా అంటే ఈ భక్తి యోగానికి అనుకూలంగా ఉండేటువంటి అంశాలుగా మనకి వివిధ రకాలుగా అంటే భగవంతుడి ధామాన్ని చేరుకోవడానికి లేదా భగవంతుడిని చేరుకోవడానికి వివిధ పద్ధతులు ఉన్నాయి. సో కాబట్టి ఆ పద్ధతులలో అంటే ఇక్కడ మనము భక్తి యోగము అనేటువంటిది సరళమైనటువంటిది. సో ఆ భక్తి యోగము ద్వారానే ఆ భగవంతుడిని చేరుకోవచ్చు, ఆ ఆధ్యాత్మిక లోకానికి చేరుకుంటారు అని చెప్తారు. సో ఇక్కడ భౌతిక ప్రపంచంలో ఉన్నటువంటి ప్రతి వాడు కూడా క్షరుడుగానే ఉంటారు కాగా, ఆధ్యాత్మిక ప్రపంచంలోకి చేరుకున్నటువంటి ప్రతి జీవుడు కూడా అక్షరుడుగా పిలువబడతాడు. అంటే శాశ్వతంగా ఉండేటువంటి వారు, ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకున్నటువంటి వారు ఆ భగవంతునితో శాశ్వతంగా సంబంధాన్ని కొనసాగించేటువంటి వారు. సో ఇంకా చెప్తున్నారు, ఉత్తమ పురుషస్త్వన్యః పరమాత్మేత్యుదాహృతః యో లోకత్రయమావిశ్య బిభర్తవ్యయ ఈశ్వరః. సో ఇంకా చెప్తున్నారు, ఇప్పుడు ఆయన చెప్పారు ఈ ఇక్కడ క్షరుడు అక్షరుడు అనేటువంటి 2 రకాలైనటువంటి జీవులు, అంటే నశ్వరులు అనశ్వరులు అనేటువంటి 2 రకాలు. సో అంటే ఇక్కడ క్షరుడు నశ్వరుడు అంటే క్షరుడు అంటే క్షీణించిపోయేటువంటి వాడు, నశించిపోయేటువంటి వాడు. మరి వాళ్ళ ఇద్దరితో పాటుగా ఈ 3 లోకాలలోనికి అంటే ఈ 3 ప్రపంచాలలోనికి ప్రవేశించి
వాటిని భరిస్తూ ఉన్నటువంటి నాశన రహితుడైనటువంటి పరమేశ్వరుడు, పరమాత్ముడు అనేటువంటి సర్వోత్తమమైనటువంటి పురుషుడు ఉన్నాడు అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు ఆయన, యస్మాత్ క్షరమతీతోహం అక్షరాధపి సోత్తమః అతోస్మి లోకే వేదే చ ప్రతిత పురుషోత్తమః. సో ఇంకా ఆయన చెప్తున్నారు, క్షరుడు అక్షరుడు ఇద్దరికీ అతీతంగా దివ్యమైనటువంటి వాడను నేను అంటూ చెప్తున్నాడు ఆ భగవంతుడు. మరియు ఉత్తముడును అయిన కారణంగా నేను ప్రపంచంలో మరియు వేదాలలోనూ పురుషోత్తమునిగా ప్రసిద్ధి చెందాను అర్జున అంటూ చెప్తున్నారు. ఎందుకంటే అక్కడ ఇంతకుముందు చెప్పినట్లుగా క్షరుడు అక్షరుడు అనేటువంటి ఈ ఇరువురితో పాటుగా దివ్యమైనటువంటి వాడు, ఉత్తముడు అయినటువంటి వాడు ఉన్నారు అని చెప్తున్నారు. అయినటువంటి కారణంగా ఆయన్ని చెప్తున్నాడు. ఇప్పుడు ఇక్కడ ఆయన గురించినటువంటి అంశాలన్నీ ఇక్కడ తెలియచేస్తూ ఉన్నాడు ఆ భగవంతుడు. సో నేను ఈ ప్రపంచంలోను మరియు వేదాలలోను పురుషోత్తమునిగా ప్రసిద్ధి చెందాను అర్జున అంటూ చెప్తూ ఉన్నాడు ఆ కృష్ణ భగవానుడు. ఇంకా చెప్తున్నారు, యో మామేవమసమ్మూఢో జానాతి పురుషోత్తమం సర్వవిద్భజతి మాం సర్వభావేన భారత. సందేహం లేకుండా నన్ను పూర్ణ పురుషోత్తమునిగా తెలుసుకున్న వాడు సమస్తము తెలిసిన వాడవుతాడు ఓ భరతవంశీయుడా. అందువల్ల అతను నా పూర్తి భక్తి సేవలో నెలకొని ఉంటాడు అంటూ తెలియచేస్తూ ఉన్నారు. సో అంటే ఇక్కడ ఆ భగవంతుణ్ణి ఎవరైతే పూర్ణ పురుషోత్తముడిగా అంటే పురుషోత్తమునిగా తెలుసుకుంటూ ఉంటారో, అలాగే అలా తెలుసుకున్నటువంటి వాడు, ఆ భగవంతుని పూర్ణ పురుషోత్తమునిగా ఎవరైతే తెలుసుకున్నారో అలా తెలుసుకున్నటువంటి వాడు సమస్తము తెలిసినటువంటి వాడు అంటున్నారు. అలాగే ఇంకా చివరిలో ఆయన అంటున్నారు, ఓ భరతవంశీయుడా, ఓ అర్జున, అందువల్ల అతను నా పూర్తి భక్తి సేవలో నెలకొంటాడు అంటూ ఆ భగవంతుడిని చేరుకోవడానికి ఈ మనకి ఆయన ఉన్నటువంటి అవకాశాన్ని తెలియచేస్తూ ఉన్నారు ఈ శ్లోకం. సో ఇంకా ఆయన అంటున్నాడు, ఇతి గుహ్యతమం శాస్త్రం ఇదముక్తం మయా నఘ ఏతద్ బుద్ధ్వా బుద్ధిమాన్ స్యాత్ కృతకృత్యచ్చ భారత. సో ఇంకా ఆయన చెప్తున్నారు, ఓ పాపరహితుడా, వేద శాస్త్రాలలోని చాలా సరళమైనటువంటి భాగం ఇప్పుడు నా ద్వారా నీకు వెల్లడైంది. దీనిని అర్థం చేసుకున్నవాడు ఎవడైనా బుద్ధిమంతుడవుతాడు మరియు అతని ప్రయత్నాలన్నీ కూడా పరిపూర్ణతను సాధిస్తాయి అంటూ చెప్తూ ఉన్నారు. సో అంటే ఇక్కడ శ్రీల ప్రభుపాద యొక్క భాష్యంలో ఈ విధంగా మనకు చెప్తున్నారు, సమస్త శాస్త్రముల సారాంశం ఇదియేనని శ్రీకృష్ణ భగవానుడు ఇక్కడ స్పష్టంగా వివరిస్తున్నాడు. అతడు తెలిపినటువంటి విషయాల్లో ప్రతి ఒక్కరూ కూడా యథాతథంగానే స్వీకరించవలసి ఉన్నది అని చెప్తున్నారు. సో ఆ విధంగా మనుజుడు బుద్ధిమంతుడును ఆధ్యాత్మిక జ్ఞానమునందును పూర్ణుడు కాగలుగుతాడు అని చెప్తూ ఉన్నారు. సో అనగా ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుని పరతత్వ అవగాహనము చేసుకుని అతని భక్తి యోగం నందు నిలుచుట ద్వారా ప్రతి ఒక్కరు కూడా ఈ త్రిగుణ కల్మశాల నుండి బయటపడతారు అని చెప్తున్నారు. సో ఆయన చెప్తున్నారు ఇక్కడ, ఈ అర్జున్ని, ఓ పాపరహితుడవైన అర్జున, వేద శాస్త్రాలలోని చాలా రహస్యమైనటువంటి భాగం ఇప్పుడు నా ద్వారా నీకు వెల్లడైంది. దీన్ని అర్థం చేసుకున్నటువంటి వాడు ఎవడైనా బుద్ధిమంతుడవుతాడు మరియు అతని ప్రయత్నాలన్నీ కూడా పరిపూర్ణతను సాధిస్తాయి అంటూ ఆ భగవంతుడే తెలియచేస్తూ ఉన్నటువంటి అంశం.
సో కాబట్టి ప్రతి ఒక్కళ్ళు కూడా బుద్ధిమంతులుగాను, పవిత్రులుగాను అవ్వడానికి ఆ కృష్ణ భక్తి భావనను స్వీకరించి భక్తియుతమైనటువంటి సేవలో నిమగ్నమై ఉండాలి అని తెలియచేస్తూ ఉన్నారు. హరే కృష్ణ.